사랑이요? 지금이 순간인 것 같아요. 그냥 뭔가 구름 위에 이렇게 떠다니는 듯한 느낌이 들고, 그냥 보고만 있어도 힘이 나는 그런 거 있잖아요. 그런 거 그냥 생각만 해도 웃게 되고. 네, 그냥 그 사람을 보고 있으면 에너지가 이렇게 넘쳐 난다고나 할까? 약간 그런 느낌이죠. 약간 이런 게 사랑 사랑은 낙엽 아닐까요? 같아요. 사랑을 할땐 푸른 잎처럼 알록달록 예쁜 단풍으로 나뭇가지에 붙어 있어요. 그게 영원했으면 좋겠는데 그 아름다움은 영원하지 않아요. 언젠가 다 사라져요. 쓸쓸하게 바닥에 떨어지고 짓밟히고 떨어지는 낙엽. 지금 근데 사랑은 그래요. 흉터 같아요. 이렇게 아플지 몰랐는데 제가 잘못한 걸까요? 그냥 왜 이런 흉터가 생겼는지 모르겠어요. 이렇게 상처가 생기면 거기만 아프잖아요. 근데 이거는 어디가 아픈지 모르겠어요. 왜왜 그녀를 그렇게 이렇게 사랑하냐고요? 됐을까요? 별로 할 말은 없어요. 그냥 그렇게 사랑하는 것 같아요. 저에게 사랑은 그 사람에게 미치는 거예요. 사실 그 친구가 아프다는 연락 받아서 안절부절 못하고 있어요. 독감에 걸려서 엄청 힘들 텐데 저도 바빠서 가보지도 못하고 제가 제가 대신 대신 아팠으면 좋겠어요. 그 횡단보도 있었다면 어땠을까? 시간을 되돌리고 싶어요. 사고 전날로. 그럼 막을 수 있었을 테니까. 사실 지금도 다시 돌아가게 해달라고 매일매일 불행했으면 좋겠어요. 날 버리고 X한테 갔는데. 솔직히 행복을 못 빌어주겠어요. 양다리 어때요? 근데 그것도 모르고. 제가 바보라고 바보였던 해도 거죠. 어쩔 수 없어요. 못 잊어요. 미치도록 보고 싶고, 미치도록 눈물 나죠. 참아야죠. 가장 설렜던 순간이요. 그 친구가 저를 만나서 저를 불러줄 때 그냥 그런 거 있잖아요. 되게 오랜만에 만나서 웃어가 이렇게 부르면은 그냥 부르기만 해도 설레요. 설레임이요? 저요? 할 말이 없네요. 노코멘트 하겠습니다. 없죠. 눈 뜨고 있는 것 자체가 괴로운데. 얼마 전에 꿈에 걔가 나왔어요. 꿈에 걔가 나와가지고 되게
우리가 설레었던 그런 순간들이 생각나긴 했는데 근데 이런 질문이 올 줄 알았어요. 설렘. 설렘? 아, 근데 질문이 뭐였죠? 설레는 순간? 지금이랄까? 내일? 내일 만나기로 했거든요. 설레서 미칠 것 같아요. 아이고, 페페로 게임 먹어볼래요? 아, 사랑한다, 안 한다, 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 사랑한다. 사랑한다, 안 한다. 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 사랑한다. 우리는 사랑하고 이별하고 아프고 미치고 또 사랑하고 또 이별하고 또 아프고 또 미치고 Love you. Bye-bye.